বাপরে বড়া লেট করছে মকরা তুমি গাধিবার লাগি তানে সে মকরা বুড়তো শীত করছে এতরালে সকাল নিচে পড়বো শীতকে হদিরে মকে হো গাধুছো কি নি গাধবার যে কার্তিক বুয়া ভাতটা গাধবি না সকালের মধ্যে শিখ হলে দেশি লাগে মই ঝুল ঝুল টিকে গাধি পারে ঝুনে দেশি মকর মতে বাপরে সকাল পেলে ঝুলছি কালে পাপলি হচ্ছে এটা একটু কার্তিক গাড়ুছে কাঁ বলি করি যে গাধি দিও নিজে কে হলা এন্তা হচ্ছ হেরে মেহজি তুই সকাল পেলে শুকুয়া পড়ুছো কার্তিক গাড়ুছো রে টোটাল লাইন লাগা ये कोई सीनता बोल के तुमको को सुखुआ खोजे बोले मैं के सुखुआ सुखी खेबार नहीं मन नहीं ना दिवाडी ती दिन पूजा कुछ तुम मते सुखुआ खोज बोले नहीं ना दो चो काना को हम तुमको मैं मोर मनर को दा सुखुआ पूरा खोजे बोलछो এ কারে কেনটা হচ্ছে যে শুকুয়া পুরা লাগে একটু কানুছ যে মজাক করলি মুই যে পরছা বিশ্বাস করতলি তো मैं केते बेला सकाल पे बाजबा ओ टाके टेके उठा गेलो सकाल जी पेबा नहीं मां हांकरे थई जे फिर ये बौड़े बच्ची रे कैसे स्विमिंग है तो 3 बजे उठी पड़ी जा रही 8 से 8 होची यार केते बेला सकाल नहीं पेबार कई टाकी छे सकाल पे लगा दीजिए बोल करी तो केबो कोइसी रे बेड़ी तू तो मानो ने घंटा कोंटाटे पिट्टो किने काथे दिना रे तू गाधे कुदा कोन ठा बोले काणे हो ভোগর বে কার্তিক বুড়ছন মটে আর থোড়ে কই যে বলছু কানা কই মিটার কথা লা বুড়ি লাগে তার চকুন ছটকা হই পড়লা মই মরি গলা কে রে বলতুলি না তা কথা কেন কইছি বুঝো দা তুই ডেপটা ধরছে বলি গুনিয়া ডাকি দিন পড়বো